ओम मातृका मंत्रसा ओम पंचाशाली देवी मुखदं पद्माद्ध भासमौळि निबद्ध चंद्रस कला महाप्रिमुद्र मोक्षं सुन्दरं कलशं हस्तमुद्र विभ्राण शिवदा तेनान भागदेवतामाश्रय ललाटे ओं नमः मुखविद्यां नमः दक्षिण शक्तिं नमः वाम शक्तिं नमः दक्षिण कण्डं नमः वाम कण्डं नमः दक्षिण हस्तमुद्रे लिंग नमः वाम हस्तमुद्रे लिंग नमः दक्षिण कण्डे लिंग नमः वाम कण्डे लिंग नमः ओष्ठ ऐं नमः अधरे ऐं नमः ऊर्ध्व दन्तवन्दित ओं नमः अध दन्त ओं नमः दक्षिण बाहुले कं नमः कपुरे खं नमः मुनिवद्दे कं नमः मुनिमुले झं नमः मुनिमुले ओं नमः वाम पादं वाम बाहुले चं नमः कपुरे छं नमः मुनिवद्दे चं नमः मुनिमुले चं नमः मुनिमुले झं नमः दक्षिण पादमुले चं नमः जानुनि छं नमः गुलाफे दं नमः मुनिमुले झं नमः मुनिमुले झं नमः वाम पादमुले चं नमः जानुनि छं नमः गुलाफे दं नमः मुनिमुले झं नमः दक्षिण पार्श्वे पं नमः वाम पार्श्वे फं नमः पृष्ठे भं नमः नाभु भं नमः उदरे भं नमः हृदये जं नमः दक्षिণ স্কন্ধে রং নমঃ কুকুটিতে লং নমঃ বাম স্কন্ধে রং নমঃ হৃদয় দি দক্ষিণ করাগ্রে শরণ হৃদয় দি বাম করাগ্রে শরণ হৃদয় দি মুখং স্থাং নমঃ ওং স্থাং নমঃ ইদা প্রাণায়ন কুজ্জান ইতি মন্ত্রেণ ওং শ্রী 50 বছর তুমি কি মুখস্থ করো তো এইরকম বলতে ফুল ফাঁকা আছে, সবটা করবো দিয়ে ছাড়বো নেটে। হ্যাঁ সব ছাড়বো, একটু একটু করে ছাড়বো। ওদিকে দেবো। ওং তথাপি প্রাণানাকুজ্জান ওং কৃষ্ণ ওং কৃষ্ণ ওং এদনুষ ওং নমঃ। ঘুরে গেলে ওই প্যান্ডেলে লেগে দেখো তো তেল দিতে হবে কি না, আমি দিয়েছি, বলছে আর লাগবে কি দেখো। দেশলাই আছে। ওং বিষ্ণু ওং ওং গণেশাদি পঞ্চদেবতা यागच्छ यागच्छ योतिष्ठ योतिष्ठ यो अत्रावतिष्ठनं कुरु मम पूजां गिन्नितं यावता पूजामि तावता सुस्थिरो भवाम्। ओं खर्वास्तु कुलतनुं गजेन्द्रवदना लम्बोदरं सुन्दरं कुत्सदमतिगन्धलुब्धमुदुपवेललं गड्डस्थलदन्तघातवितरुधीरै सिन्धुसभाकरं वन्दे शैलसुतासुतं गणपति सिद्धिकामदम्। एतगन्धपुष्पे ओं नमः गं गणपतये नमः। एतगन्धपुष्पं नमः गं गणपतये नमः। एष धूपौशिकं नमः एतः सम्पदनं गं गणपतये नमः। एषौ दीपौशिखा एषौ दीपौशिकं नमः गं गणपतये नमः। एतत् फलमूलादिमिष्टान्न सोपकरण सघृत उपकरण नैवेद्यं एतः सम्पदनाय ओं नमः गं गणपतये नमः। एतत् फलसोपकरण नैवेद्यं ओं नमः गं गणपतये नमः। ओं एकदन्त महाकाय लम्बोदर गजाननं विघ्ननाशङ्कर हेरम्बं प्रणामहम्। ओं धे सदा ओं धे सदा सवित्रिमण्डला मध्यवती नारायण सरोसिजासन सन्ने विष्णुके उरवन् कनक कुण्डलवन् किरीटी हरिरन्मय बपुद्धिता शङ्खचक्रधरं विष्णुदेवजा पितवासमेतगन्धपुष्पं नमः जोगेश्वराय श्री विष्णवे नमः। एतगन्धपुष्पं नमः जोगेश्वराय श्री विष्णवे नमः। एष धूपौशिकदिपुष्पं नमः जोगेश्वराय श्री विष्णवे नमः। एतत् नानाविध फलमूलादिमिष्टान्न सवकसौपकरण हितसंयुक्तं नमः श्री ওটা করলেও অসুবিধা হবে না, ওটা আলোর জন্য, আলোটার জন্য হচ্ছে। দেবায় গোব্রাহ্মণ হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। ওং রক্তং ভুজাসনম অশেষণ গণৈক সিন্ধু ভানু সমস্ত জগতাপতি ভজায়ামি পদ্মাদয় ভয়ং ভব ভাসমানি কমল করুণাঙ্গন নমঃ শ্রী সূর্যায় নমঃ। এতগন্ধপুষ্পং নমঃ শ্রী সূর্যায় নমঃ। এষ ধূপৌশিক দীপৌশিকং নমঃ শ্রী সূর্যায় নমঃ। এতন্দনাবিধ ফলাদিমিষ্টং সভগস উপকরণ ঘৃত সংযুক্তং এক ভগ নৈবেদ্যং ওং নমঃ শ্রী সূর্যায় নমঃ। ভিডিওতে বুঝতে পারবি না। কুসুম সংকাশং কশ্যপেয়ং ভিডিওতে বুঝতে পারবি না। নবদারিং সর্বপাপঘ্নং পুনঃ তস্মিং দিবাকরম। ওং কাল ব্রহ্মণ কটাক্ষৈরৈরিকুল ভৈরং শঙ্খচক্রং কৃপাণং সিংহাসనం ধীরূঢ়ং ত্রিভুবনং নিখিলং যশস পুরায়ন্তি। জয় দুর্গা জয় ক্ষত্রিদেশ পরিপীড়িতবেদগনুস্বং নমঃ। হ্রেং জয় দুর্গা वै নমঃ। হ্রেং জয় দুর্গা वै নমঃ। এষ ধূপৌষিকং নমঃ। হ্রেং জয় দুর্গা वै নমঃ। এদ সিন্দুরাভরণ শিরভূষণম এদ সিন্দুরাভরণ শিরভূষণং এদ সমুদনায় ওং নমঃ হ্রিং জয় দুর্গা ওই নমঃ। এতং নানাবিধ ফলমূলাদি এক ভাগনৈ ওই নমঃ। ওম সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্রম্বকে গৌরী নারায়ণী নমস্তুতে। ওম ধ্যায়ে নিত্যং মহেশং রজতগিরি নিভব চারুচন্দ্রবতং সংরত্ন কল্পজলালং পরশুমৃগপরাভীতিহস্तं কুসন্নং পদ্মাসীন সমস্তমৃগণৈ ব্যগ্রকীর্তিং বসাनं বিশ্বদ্দ বিশ্ববীজनं নিখিল ভয়োহর পঞ্চভক্তুং সোং নমঃ হুং শিবায় নমঃ। এত গন্ধপুষ্পে ওং নমঃ হুং শিবায় নমঃ। ইদং পাদ্যং ওং নমঃ হুং শিবায় নমঃ। দাদানে সুপরিজ্বলিত ধূপৌ শিখা দীপৌ শিখং সোং নমঃ হুং শিবায় নমঃ। তन् নানাবিধ ফলমূলাদি মিষ্টান্ন সোপকরণ এক ভাগ নৈবিদ্যং এতং সোং নমঃ হুং দেবাদি দেবায় মহাদেবায় শিবায় নমঃ। ইদম ঊর্ধ্বং ইদং সোং নমঃ হুং শিবায় নমঃ। ওং শিবায় সন্তায় কারণাত্ত হেতবে নিবেদয়ামি চাত্মাनं তঙ্গোতি পরমেশ্বরাম। এতগন্ধপুষ্পে ওং নমঃ গণেশাদি পঞ্চদেবতাভ্যো নমঃ। এষু প্রজ্বলিত ধূপৌশিক দীপৌশিকা এতন্নানাবিধ ফলমূলাদি মিষ্টান্ন সোপকরণা নৈবেদ্যং সোং নমঃ গণেশাদি পঞ্চদেবতাভ্যো নমঃ। এতগন্ধপুষ্পে ওং নমঃ সর্বাভ্যো নমঃ। এষৌ ধূপৌশিকং সোং নমঃ সর্বাভ্যো নমঃ। এতগন্ধপুষ্পং সর্বাভ্যো দেবেভ্যো নমঃ। এতগন্ধপুষ্পং সর্বদেবদেবীভ্যো নমঃ। এতগন্ধপুষ্পং গ্রামস্থ রক্ষাকালিকা ওই নমঃ। এতগন্ধপুষ্পং নমঃ আদিত্যাদি নবগ্রহেভ্যো নমঃ। এষৌ প্রজ্বলিত ধূপৌশিকং সোং নমঃ আদিত্যাদি নবগ্রহেভ্যো নমঃ। এতन् নানাবিধ ফলমূলাদি মিষ্টান্ন সোপকরণাन् নৈবেদ্যং সোং নমঃ আদিত্যাদি নবগ্রহেভ্যো নমঃ। এতগন্ধপুষ্পে ওং নমঃ লোকপালেভ্যো নমঃ। এষৌ ধূপৌশিকং সোং নমঃ লোকপালেভ্যো নমঃ। এতन् নানাবিধ ফলমূলাদি মিষ্টান্ন সোপকরণাन् সোং নমঃ লোকপালেভ্যো নমঃ। এতগন্ধপুষ্পং নমঃ লোকপালেভ্যো নমঃ। এরং সোং নমঃ ইতি মন্ত্রেণ প্রত্যেকেন পঠিতেন সাহিতেন ওম। ওং গুহ্যাদি গোপতি তং গৃহণাস্মৎকৃतं জপ সিদ্ধির্ভবতু মে দেবী তৎপ্রসাদ সুরেশ্বরে। ওং শ্রং মুষ্টাভ্যাং ওং শ্রং তজ্ম্যাং স্বাহা ওং শ্রং তমৌষধং ওং শ্রং মণিকাভ্যাং ওং শ্রং কৃষ্ণভ্যাং ওং শ্রা ভদ্রাপিষ্টাভ্যাং অস্ত্রায় ফট। ওং বিষ্ণু ওং বিষ্ণু। ওং ভূর্ভুবাস তস্য হেতুবরেণ্যং ভর্গাদেবস্য গুজরাতো। ওং ভূরসি ভূমেতং সোং অনেন গন্ধন ওং অনায় গন্ধায় উৎসা শ্রী অহিংস শ্রীমাতা শুভ অধিবাসনং মস্তু। ফলং দধিম ওং অনেন গন্ধেন। ওং সিংহে নাম। ওং অনেন সিন্দুরেণ উৎসবং সরস্বতী মাতা শুভ অধিবাসনং মস্তু। ওং ঐং সরস্বতী মাতা ওং অনেন ধান্যেন উৎসবং সরস্বতী মাতা শুভ অধিবাসনং মস্তু। ওং। হরেন দীপেন অহিংসা সিংহাচার। দিয়ে দাও ওখানটায়। ধুনো দিয়ে দাও। দুটো ফুটে দিয়ে একটু ভেতরে ঢোকা, তাহলে তো পুজো বলে মনে হবে। শুভদিবাসনামস্তু। ওম প্রতিপাদন্তু প্রতিপদে, ওম প্রতিপাদন্তু প্রতিপদা। অধিবাসনমস্তু। ওম বিষ্ণু ওম বিষ্ণু ওম অনেন মঙ্গল সূত্রেণ ওম অনেন মঙ্গল সূত্রেণ উৎসবৈং ষষ্ঠী মাতা শুভদিবাসনং মস্তু। এই, করে। ছিঁড়ে যায়। রোদে মুখ করে দাঁড়ায় না। ওম বিষ্ণু ওম বিষ্ণু ওম বিষ্ণু ওম খর্গোশ এদশ চন্দ্রং ওম ঐং সরস্বতী মাতা দেবী আগচ্ছত यागच्छत यागच्छत यो तिष्ठत यो तिष्ठत यो अत्रावधिष्ठानं कुर्मः पूजां किन्नितवां। ओम विष्णु ओम विष्णु। আড়াল করতে হবে। কেউ নেবে না। এই ধরো। আমাকে বলছে, আমি বলছি, না রে, রাজবাড়ি ধরে দে। যাচ্ছিলাম না, বুবু বলছে, আমাদের বাড়ি যাচ্ছে। না, আমি এটা পরেই হ্যাঁ। ওং আং হ্রিং ক্রুং জং লং লং বং সং হং হং সয় প্রাণায়াম প্রাণ। ওং আং হ্রিং ক্রুং জং লং লং বং সং হং হং সয় প্রাণ জীবয়স্তি। জং আং হ্রিং ক্রুং জং লং লং বং সং হং হং সয় জীবয়স্তিতানি। ওং আং হ্রিং ক্রুং জং লং লং বং সং হং হং সয় প্রাণায়াম প্রাণ প্রাণ প্রতিষ্ঠা বলিয়াম। ওং ওং আং হ্রিং ক্রুং জং লং লং বং সং হং হং সয় সর্বেন্দ্রাণি স্থিতানি। ওং ঐং সস্নাদ প্রাণায়াম প্রাণ প্রতিষ্ঠা বলিয়াম। ఓం త్రంబకం యజామహే సుగంధి పుష్టివర్ధనం ఉర్వారుమృతమృతమృతముక్తిమృతం మయావేంసం ప్రాణాయ ప్రాణప్రతిష్టాపనే వినియోగం। ఓం శ్రీ శంఖావై ప్రతిష్టాపనే వినియోగ। ఓం భూర్భువస్స। এটা যে ওইখান থেকে একটা ইয়ে প্রদীপের শীষ ছেড়ে যেত কালী ছেড়ে যেত। এইখানেই প্রদীপ আছে তো। ওটা পড়বে না, ওটা। ওম হ্যাঁ, ওরা করে না, ও করে না। অঞ্জলি দিচ্ছিল, ও যাই এরম করে হাত পা ধরে টেনে ধরে যা। উপরে ধরো, উপরে ধরো। না, তাতে আছে। করেছে। হ্যাঁ, ওগুলো কেটে দিচ্ছে, কেটে দিচ্ছে। কেমন হাসছে দেখো না, ওই যে হাসিটা দেয়, মিষ্টি হাসি। সিস্টার ধর। এই গুড়িয়া ক্লিপগুলো কি হলো? ক্লিপগুলো কি হলো মা? সেদিনকে ওষুধ খাচ্ছে না, সেদিন করেছে। হয়েছে? না না, ধরে চুপচাপ। হয়ে যাবে, হয়ে গেলে ঠিক বলবে। এখন ডাক্তার হবে, বলতে পারে না যে বাবাকে তাহলে গার্ডটা তুই কি জন্য ধরেছিস? তুই যদি ওই আগেই থাকিস। ওম কায়াসিতা ভুয়াদিতি কায়াসিতায়া বিদায়নং সোমহিং সসিমাদাবামসুকল্পয়ামি। ওম গণচিত ভুবতি সকাপয়া সচিষ্টায়া বিতা এনু সৌমহিং সচিমাদান চক্ষু কল্পয়ামি। ওম ভূর্ভুবঃ তৎসবিতি বরেণ্যং ভর্গাদেবসং সোমহং চক্ষু কল্পয়ামি। ওম শ্রী বরেণ্যং ভর্গাদেবসং কল্পয়ামি। ওম বিষ্ণু ওম বিষ্ণু ওম বিষ্ণু ওম খুলে দাও, খুলে দাও। ওই দিকে কি আছে? সবাই এদিকে আছে। ওম বিষ্ণু ওম বিষ্ণু ওম বিষ্ণু ওম করুণা সকলমিন্দ বিভ্রতি কুজভরণা নাচঙ্গি সরসিজাসন পুস্তকে করকমলেখনে এতপুষ্পে ওম নমঃ ঐং সরস্বতী মাতা ওই নমঃ। এতগন্ধপুষ্পে ওম নমঃ ঐং সরস্বতী মাতা ওই নমঃ। এত সচন্দ্রং গন্ধং পুষ্পম এত সচন্দ্রং গন্ধং পুষ্পম নীলভদ্রং ওম নমঃ ঐং সরস্বতী মাতা ওই নমঃ। এত সচন্দ্রং গন্ধং পুষ্পম ওম ঐং সরস্বতী মাতা ওই নমঃ। বং এতস্মৈ রাজতাসনায় নমঃ। বং এতস্মৈ রজতাসনায় নমঃ। বং এতস্মৈ রজতাসনায় নমঃ। এতদিবতয় দেবায় বিষ্ণবে সর্বগুণায় ওম ঐং সরস্বতী মাতা ওই নমঃ। ওং আসনং জন্মিং নানং ভজ সংগাসনং। গঙ্গে তস্মৈ পদ্মদকায় নমঃ। গঙ্গে তস্মৈ পদ্মদকায় নমঃ। তদ্দিবত দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা ওই নমঃ। এতৎ পাদজলং গঙ্গে তস্মৈ গঙ্গে নমঃ। এতৎ দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা। দুর্গাক্ষর সমাযুক্তাং ঊর্ধ্বেন হরিকল্পং বঙ্গে তস্মৈ ঊর্ঘায় নমঃ। বঙ্গে তস্মৈ ঊর্ঘায় নমঃ। এতদধিপতয় দেবায় বঙ্গে তস্মৈ ঊর্ঘায় নমঃ। এতদধিপত দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা ওই নমঃ। ওং দুর্গাক্ষর সমাযুক্তাং ঊর্ধ্বেন হরিকল্পং ঊর্ঘং ওং নমঃ ঐং সরস্বতী মাতা ওই নমঃ। গঙ্গোদকায় নমঃ। বঙ্গে তস্মৈ স্নানীয় গঙ্গোদকায় নমঃ। এতদ্ধিপত দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং ঐং সরস্বতী মাতা ওই নমঃ। এতৎ স্নানীয়ং গঙ্গ বঙ্গে তস্মৈ বস্ত্রায় নমঃ। বঙ্গে তস্মৈ কার্পসূত্রবস্ত্রায় নমঃ। বঙ্গে তস্মৈ কার্পসূত্রবস্ত্রায় নমঃ। এতদধিপতয় দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং ঐং সরস্বতী মাতা ওই নমঃ। ওং আসনং নমঃ। আসনং বাউল ঠাকুরকে কি আর কি আছে? এদং ওং এতস্মৈ যোগিতার্থায় নমঃ। বঙ্গে তস্মৈ যোগিতার্থায় নমঃ। এতদধিপতয় দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা ওই নমঃ। বঙ্গে তস্মৈ আভরণায় নমঃ। বঙ্গে তস্মৈ আভরণায় নমঃ। এতদধিপতয় দেবায় শ্রী বিয়ঙ্গতস্মৈ আভরণায় নমঃ। এতদধিপতয় দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা ওই নমঃ। এতৎ আভরণং নিবেদিতং এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা। সরস্বতী মাতা ওই নমঃ। ওং এতস্মৈ লোহশঙ্কা ওং এতস্মৈ লোহশঙ্কাভরণায় নমঃ। ওং এতস্মৈ লোহশঙ্কাভরণায় নমঃ। এতদধিপতয় দেবায় শ্রী বিষ্ণবে নমঃ। এতৎ সম্প্রদানায় ওং নমঃ ঐং সরস্বতী মাতা ওই নমঃ।